దగ్గుమందు అమ్మకాలపై కేంద్రం చర్యలకు సిద్ధమైంది. దగ్గుమందుతో సహా ఇతర సిరప్లు కొనుగోలుకు డాక్టర్ ప్రిస్క్రిప్షన్ తప్పనిసరి అని తెలిపింది. ఈ మేరకు 1945 డ్రగ్స్ నిబంధనలో మార్పులు చేసింది. దీన్ని షెడ్యూల్ కే డ్రగ్స్ జాబితా నుంచి తొలగిస్తూ ఆరోగ్య శాఖ నోటిఫికేషన్ జారీ చేసింది. డ్రగ్స్ టెక్నికల్ అడ్వైజరీ బోర్డుతో సంప్రదించిన తర్వాత ఈ నిర్ణయం తీసుకున్నట్లు ప్రకటించింది. గత ఏడాది కోల్డ్ రిఫ్ మందుల వల్ల దేశంలో 20కి పైగా చిన్నారులు ప్రాణాలు కోల్పోయారు. ఈ సిరప్లో 48.6% డై ఇథైలిన్ గ్లైకాల్ ఉందని తెలిపింది. ఇది విషపూరితమైనదిగా అధికారులు పేర్కొన్నారు. దీంతో దానిపై నిషేధం విధించారు.